안녕하십니까, 망간입니다. 어우, 바람 봐. 네, 망간입니다. 저는 지금 여기 공주 갈릴리 수양관에 와 있고요. 제가 여기 왜 왔냐 하면은 저희 교회에서 청년부 수련회가 있어가지고 이렇게 1박 2일로 오게 됐어요. 그러니까 금요일부터 토요일까지. 오늘 금요일 영상 편집은 다 마쳐서 이제 업로드 예약을 걸고 왔는데, 이제 토요일과 일요일 영상 업로드는 못하게 될 것 같아요. 편집을 다 끝마치지 못했기 때문이죠. 하하. 네. 여러분들, 그러니까 주말 동안 데이터 아끼시고 망가녀 잠시 내려놓으시고 해피한 주말을 맞으시길 바라겠습니다. 오, 바람 너무 많이 분다. 네. 저희 교회 수련회가 이렇게 크게 열리는 게 원래 학예랑 동계 총 1년에 2번 정도밖에 없는데, 청년 수련회 덕분에 이렇게 또 공주에 오게 되어서 저의 그 강렬했던 수련회 욕구를 풀 수 있게 됐어요. 너무나도 행복합니다, 지금. 우와! 이제 좀 있으면 내려가서 예배를 드려야 하기 때문에 얼마 있지 못합니다. 그렇기 때문에 여러분과 다시 작별의 시간을 가져야 할 것 같아요. 여러분들 주말 잘 보내시고 이렇게 부금 없이 바람이 부금으로 깔린 1분 내지 막 2분 영상 봐주셔서 너무 감사드리고요. 해피한 주말 보내시길 바랄게요. 잘 보시기만 해요. 바이바이.